안녕하십니까. 하미남 뉴스 진행자 하미남 신윤석입니다. 하미남은 하남에 미치는 남자 줄임말이고요. 오늘 그 하미남의 돌직구 한마디 안에 지금 현재 제가 2022년 하남시 시의원 선거 리뷰를 하고 있습니다. 두 번째 시간입니다. 지난번 가 선거구에서 나 선거구입니다. 가나다 하남시에는 그 당시에 시의원을 하기 위한 선거구가 3개였습니다. 지난번에 가선거구에서 나선거구라고 하면 어딘지 모르실 분들 있어서 말씀을 해드리면 어렵지 않다고 말씀드렸습니다. 동중에 덕풍 1동, 덕풍 2동, 덕풍 3동, 풍산. 덕풍 1, 2, 3 풍산. 근데 풍산도 같은 경우는 덕풍동의 일부라고 보면은 덕풍동이라고 보시면 될 것 같고요. 풍산은 현재 미사 3동이 되어 있습니다. 여기서 그 시의원을 뽑게 되는데 몇 명을 뽑게 되느냐? 혹시 기억하십니까? 몇 명 뽑는지? 오늘 제가 얘기하고 있는 거에 주 포인트가 될 수도 있는데요. 2명을 뽑습니다. 덕풍 1, 2, 3 풍산을 통틀어서 하남 시의원을 2명을 뽑습니다. 매우 의미 있는 숫자입니다. 2명. 자, 그러면 결과 시의원을 하기 위한 공천 과정이 있었겠죠. 공천 과정 생략하고 결과 후보를 보면 일단 국민의힘에서 후보가 2명이 나왔습니다. 가번, 나번. 이번에 가번, 나번 나왔는데 가번 이미도 후보, 나번 심재훈 후보, 그리고 가번이 1번에 가든가 1번인가 민주당에서 가번 1명, 최훈정 후보, 이렇게 3명이 나왔습니다. 3명이 나왔으니까 확률이 3분의 2겠죠. 그럼 다른 후보들은 없습니다. 무소속도 없고 제3당도 없고 아무것도 없어요. 깨끗하잖아요. 결과 어떻게 될 것 같습니까? 여러분 결과 어떻게 돼요? 1등 등수는 잘 모르겠지만 결과 이거 못 맞추는 사람 있을까요? 현재 우리의 선거 제도에서 국민의힘에서 2이 나왔고 민주당에서 1명이 나왔습니다. 그리고 2명을 뽑아. 어떻게 되겠습니까? 국민의힘 하나, 민주당 하나잖아요. 쉽게 말씀드리겠습니다. 최훈정 의원은 나오는 순간, 이렇게 되는 순간 당선 99.9999999%. 그러면 나머지 한 자리는 누구 하냐? 국민의힘에 가번, 나번이 싸우게 되는 거죠. 가번과 나번이 될 확률. 제가 생각하기엔 가번이 99.99999죠. 둘 다 99.9999 이런 거라고 보고 하나하나 선거라고 하지 않습니까? 왜 하는 건지 잘 모르겠는 선거를 하고 있는 거죠. 자, 그러면 공천 과정에서 이것들을 걸러내야 된다라는 생각을 한 번쯤 해봐야 되겠지만요. 이거는 양쪽 당이 좀 틀려요. 국민의힘은 내부에서 1명을 뽑는데 가번이 되는지 99.999% 가번이 돼요. 가번과 나번을 선택을 한 거죠. 미리 본인들이 선택을 한 겁니다. 대신 그렇게 해놓고 둘 다 내보는 거지. 그러니까 가번하고 나번 지금도 활동을 하고 계시니까 이건 팩트니까 얘기할 수 있겠죠. 2022년 시의원 선거 나선거구에서 국민의힘의 가번은 이미도 후보, 나번은 심지훈 후보. 이걸 어떻게 결정했나요? 이거 어떻게 결정했죠? 기억하세요? 국민의힘에서 가번, 나번 어떻게 결정했어요? 경선했어요? 여기서 제일 중요한 포인트가 또 하나 나옵니다. 경선 안 했습니다. 경선 안 하고 가번, 나번 정해놓고 시민들 보고 정하라고 하는데 가번이 99.99%인데 여러분은 저기 선거구 들어가가지고 딱 해가지고 나번 찍겠어요? 이걸 보고 시민 보고 선택을 맡겼다고 할 수 있어요? 미리 결정이 됐겠죠. 미리 결정이 됐고 100%는 아닙니다. 99.99%는 결정이 되어 있고 저 같으면 그 나번이면 안 나갑니다. 안 돼, 그 못 올라가냐고.
나번이라고 해가지고, 나번이라고 해서 뭘 깎아주는 것도 아니고, 뭘 해주는 것도 아니고. 왜 이렇게 했는지 저도 잘 모르겠습니다. 지금 제가 하는 말 보고 약간 불편해 하실 분도 있을 것 같지만, 어쨌든 팩트니까요. 뭐더러 나가느냐. 결국은 깍두기가 된 거죠, 깍두기. 혹시 남은 게 있다면 뭐가 있을까요? 아, 내가 한번 지난번 시즌에 출마했을 때 이거밖엔 더 남았을까? 왜냐면, 그거 말고, 또 돈을 깎아줬나? 가보는, 예를 들어서 내는 돈을 반을 했나요? 아니요, 제가 보기엔 아무것도 없는데 그렇게 된 거고요. 대신에 반대편 민주당 후보 같은 경우에는 나온 후보는 100% 당선이 됐지만 경선을 했습니다, 이건. 가번이 아니라 그 출마자를 위해서 경선을 했습니다. 단독 후보를 냈지만 경선을 했습니다. 제가 기억하기로는 3명이 경선을 했어요. 민주당 나선거구 시의원들 통해서 시의원들 중에 시의원들 경선이 그렇게 흔치 않거든요. 제가 기억하기로 거의 최초였을 수도 있을 것 같다는 생각도 들어요. 모르겠습니다. 하여간 제가 본 기억에서는 최초지만 또 있었을 수도 있어요. 경선을 통해서, 경선이 뭐겠습니까? 해가지고 선거 당원들 일반 시민들을 대상으로 선거 투표를 한 거죠. 여론조사를 한 거죠. 여론조사 투표는 같은 말인데, 그래서 뽑았습니다. 3명의 후보, 민주당 내에서 하나, 둘, 3명의 후보 중에 한 명이 1등 하신 분이 민주당 후보 단독 후보로 나왔다. 이거는 뭡니까? 경선이죠. 정리해 보겠습니다. 2022년 하남시 나선거구 덕풍 1, 2, 3 풍산 선거구는 시의원을 뽑는데 하나마나한 선거를 했다. 결과는 100% 아닙니다. 절대 100% 아닙니다. 100%는 아니죠. 100%일 거 어디 있어요. 99.9999% 아닌가? 999999인가? 결과가 정해져 있는데 투표장에 나왔던 거죠. 저는 어떻게 보면 그 투표장에 나왔던 분들이 약간 좀 뭐라 그래야 되나? 감사하다고 좀 생각이 듭니다. 그런 상황에서 결과가 다 정해져 있는데 뭐 들어가서 투표를 하나라는 생각이 들 정도로 하게 되겠죠. 그리고 국민의힘 같은 경우는 후보를 2명을 냈는데 한 명이 떨어질지 분명히 알면서 이거 시민들이 선택하십시오라고 외관적으로 표시를 했지만 가번하고 나보니까 가번인 거죠. 그러니까 가번만 내보냈어도 아무런 의미가 없는데 나번 괜히 내보낸 거죠. 이런 걸 곁다리라고 하나요? 이건 결국은 그 시민들의 선택을 가장한 공천권의 횡포라고 나는 생각을 합니다. 횡포? 횡포까지는 아니겠죠. 나름대로 기준을 가지고 했겠지만 최소한 경선은 아니었던 것 같습니다. 경선 경합을 해서 객관적으로 여론조사를 하든 투표를 하든 당원 투표를 하든 20대 20을 하든 50대 50을 하든 경선을 통해서 해야 됨에도 불구하고 경선 이외의 다른 방법으로 객관적인 투명한 방법 이외의 방법으로 선수를 정해놓고 둘을 내보놓고 여러분들이 선택을 하십시오. 2명 중에 선택한 후보가 우리 시의원입니다라고 했지만 실제로는 당에서 또는 지역위원회에서 99.999% 결정을 했다. 나번이었던 민주당 경선을 했습니다. 멋지다. 박수 쳐드리겠어요. 2022년 하남시 나선거구 시의원 후보 결정을 위한 더불어민주당의 경선에 박수를 보냈습니다. 앞으로 하남시에서는 이런 일로 이렇게 해서 후보가 결정되기를 기대해 봅니다. 말이 없지 않습니까? 말이 없지 않습니까? 자, 올해 그러면 이대로 간다고 가정을 한번 해보죠. 가정을 한번 해본다면 이대로는 안 될 거죠. 하나만 안 선거 뭐로 해? 하다면 어차피 2명 뽑으면 민주당 하나, 국민의힘 하나예요. 아닙니까? 하나만 한 걸 못 들어요. 하나만 한 걸 못 들어요. 그렇다고 그러면 하나만 한 거를 어떻게 결정을 하느냐?
가번나보는 결정을 해놓고 시민에게 결정하라고 얘기하는 쪽하고 국민의힘이었습니다. 본인들이 1, 2, 3등을 경선으로 해놓고 한 명만 내보내는 거고, 어디가 더 정치했습니까? 어디가 더 훌륭했습니까? 어디가 더 깨끗하고 깔끔했습니까? 지금 제가 하는 말 때문에 약간 기분이 상하시는 분도 있고 도움이 된다고 생각하시는 분들도 있지만 팩트로 말씀드리겠습니다. 하남시 나선거구, 지난번 2022년은 하나만 선거를 했고요. 이번에도 어떻게 될지는 잘 모르겠습니다만, 현재 상황에서, 현재 이런 다수를 뽑는 상황에서 두 변을 뽑는 데서는 선거 하나만 하다. 그렇다 그러면 선거는 하나만 하지만 후보를 낼 수 있는 것들은 정당이잖아요. 그 정당에서 경선을 통해서 정정당당하고 깨끗하고 누구도 승복할 수 있는 경선을 통해서 뽑는다면 선거는 하나만 하지만 대표성을 가질 수 있다라는 이야기입니다. 하미남 시민석이 돌직구 한마디 하겠습니다. 2026년 3월 우리가 선택하는 시의원들을 선택할 수 있는 기회가 있을 텐데, 각 정당에서는 한 명씩을 내세우든지 뭘 하든지 간에 투명하고 깨끗하고 객관적이고 승복할 수 있는 경선을 통해서 후보를 공천하여 내주시면 좋겠습니다. 깨끗하지 않은 것들의 반대말은 모르겠습니다. 구린 거죠. 뒤에 가서 그런 얘기 할 수 있잖아요. 야, 돈 먹은 거 아니야? 야, 제가 왜 저런 거 아니야? 야, 정치 기부금 많이 냈어? 누구랑 친한 거 아니야? 집안 아니야? 이런 말 나오지 않게끔 깔끔하게 경선을 통해서 공천을 하는 정당이 되었으면 좋겠습니다. 본인들의 권역을 뺏으려고 하는 것이 아니라 시민들의 선택권, 당원들의 선택권을 존중하기 위해서, 그래야만 정말로 시민들을 대표하는 후보가 있을 거고, 그 후보의 정당성이 있고, 그 정당성이 있는 분이 가슴 활짝 펴고 내가 정말로 시민들에게 선택받은 제 1등이다 라고 하고 시정을 펼칠 수 있게끔, 그렇게 해서 그 힘으로 집행부를 견제할 수 있게끔, 행정사무검사를 통해서 집행부를 감시할 수 있도록, 업무보고를 받으면서 똑바로 하라고 호통칠 수 있고, 조례를 만들어서 공무원들이 일할 수 있는 지침을 만들어주고, 필요 없는 예산 디리 깎고, 필요한 예산에 세울 예산 만들고, 시민들의 민의를 수렴하여, 그것들이 잘 이루어질 수 있도록 집행부와 연결도 하고 풀어주고 안내해주는 역할, 그런 하남시 시의원이 될 수 있었으면 좋겠습니다. 오늘 목소리 길었습니다. 들어주셔서 감사합니다.